ওয়াবি মুলুই হেদায়েত আলী মুন্সির ফোয়া, মুফতি ফয়জুল্লাহ, ও উগ্গা বই লিইক্কে দে, বইর নাম অইলদে আল মুলজামাতুল মুখতাসারা। এই বইর মইধ্যে ও হঅর দে কি, নমাজর তাশাহুদর বৈঠকত রসুলর খেয়াল আর ধ্যান আইলে গরু গাধার ধ্যানত্তুন খারাপ অইবো। নাউজুবিল্লাহ হন। হদ্দে এন কি ফারাইল্লা মাইয়াফোয়ার লই জেনা গইল্লে, জেনার খেয়াল আইয়ুন্নান ভালা অইবো, তো নবীর খেয়াল আইয়ুন্নান ভালা অইতো ন, হনে হদ্দে ইয়ান? হেদায়েত আলী মুন্সির ফোয়া মুফতি ফয়জুল্লাহ বই লিইক্কে দে আল মুলজামাতুল মুখতাসারা বই, ইবার মইধ্যে হদ্দে। ওয়া, ইউন মুসলমান না? ইউন মুসলমান না? এতল্লাই তো শেরে বাংলা হুজুরর লই, ইউনর লই যুদ্ধ অইয়ে দে। এই নবীর শানত বেয়াদবি গরি, কুফুরি গরি, তারা নিজেরা ইমান হারা অইয়ে এবং মাইনষরেও ইমান হারা গরের, এ হতাল্লাই বুলি ইয়ানর মইধ্যে ইতারার লই যুদ্ধ গইজ্জে দে, ইমাম শেরে বাংলা রহমতুল্লাহ। তারার লই যুদ্ধ গইজ্জে দে কিল্লাই? সুন্নি মুসলমান অলর ইমান বাঁচাইবাল্লাই। কিল্লাই বুলি? এতাইন রক্ত দিয়ে দে সুন্নি মুসলমান অলর ইমান বাঁচাই, সুন্নি মুসলমান অলরে নবীর কদমত গছাই দি বেহেস্তি বানাইবাল্লাই, আলহামদুলিল্লাহ। নইলে ইবা ঘরত বই বই আল্লাহ আল্লাহ গইল্লেও কেন হঅ? ন ফাইতো? তারা আল্লাহ আরবর উগ্গা মানুষ, তার নাম অইলদে অলিদ ইবনে মুগিরা। ইতে আল্লাহর পেয়ারা নবী সরকারে দু আলম সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লামরে ঠাট্টা গরি কি হইল? মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফঅল, ডঁর গরি নাউজুবিল্লাহ। আল্লাহ পাক কুদরতর নুরানি জবানে পাকে কোরআনে পাকর ভিতর সূরা কলম শরীফর সূরা নাজিল গরি, আয়াত শরীফ নাজিল গরি, তারে 10 গাইল দিয়ে, শেষর মইধ্যে হইয়ে দে, "উতুল্লিন বাদা যালিকা জানিম।" ওয়া, সূরা কলম শরীফর মইধ্যে আছে না? কোরআন শরীফত এডে হাফেজ সাব অল নাই? আছে না নাই? ওয়া বাজে। তইলে ইয়ান হনে হইলদে? আল্লাহ পাকে। ওয়া, বউত কেউ ন বুঝিয়েরে হঅর দে কি সুন্নি আলেম অলে, শেরে বাংলা চাইও গাইল দিতো, এলে বউত আলেম অলে দেন, আসিমি সাব, নঈমি সাব, তারা মাহফিলর মইধ্যে তারার সম্পর্কে হইলে গাইল দিতো বুলি হইতো। ওয়া, সূরা লাহাব যিবা আছে, ইবার তর্জমা গইল্লে দেহা যার দে, আবু লাহাব, আবু লাহাবর স্ত্রীরে আল্লায় গাইল দিয়ে দে। গাইল দিয়ে দে না দোয়া গইজ্জে দে? গাইল দিয়ে দে। তইলে গাইল দিয়ে, নবীর দুশমনরে গাইল দিয়ন্নান তো দেহা যার দে আল্লাহর সুন্নত। কিরে ওয়া? অলিদ ইবনে মুগিরা, তে দে পেয়ারা নবী রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর শানত বেয়াদবি গইজ্জে, আল্লাহ পাকে তারে হইয়ে দে জারর সন্তান বুলি, উতুল্লিন বাদা যালিকা জানিম। সুন্নি অল অইলদে বর ফোয়া আর ওয়াবি অল অইলদে জারগা ফোয়া। ইয়ান আল্লায় হঅর দে আঁই হইলাম দে না? হনে হইল দে ইয়ান? কোরআন শরীফর আয়াত। কে হঅ বাজে? হ্যাঁ, ওয়াবির লই আঁরার লই হনো ব্যক্তিগত হনো শত্রুতা নাই। নবীর শানত বেয়াদবি গইজ্জে দে শেরে বাংলা হুজুর লই ওয়াবির লই হনো ব্যক্তিগত হনো শত্রুতা নাই, ন আছিল। কেন? 14 বছর ফৌজদারি বেঞ্চর চেয়ারম্যান আছিল দে, ওয়াবি অলর ঘরে ঘরে রিলিফর মাল ফোঁছাই দিয়ে। হলে? কেন হঅ? ও শেরে বাংলা হুজুর যেত্তে ভোটত থিয়াই গেল, মুফতি ফয়জুল্লাহর ভক্ত অলে যাইয়েরে মুফতি ফয়জুল্লাহরে হদ্দে, হদ্দে ইবা অনরে 24 ঘন্টা গাইল দে, এহন ইবা ভোটত থিয়াই গিয়ে, আঁরা হদ্দে ভোট দিবি দে ইবারে, থিয়াই মুতুন্নারে ন this কিল্লা, হক বিচার গরিবো দে ইবাই, ন্যায় বিচার গরিবো দে ইবাই, হক বিচার গরিবো দে ইবাই। হদ্দে যদিও আঁরার লই শরীয়তর মসলা লইয়েরে মালিক কি আছে? শরীয়তর মসলা লইয়েরে মতভেদ থাইলেও, কিন্তু হক বিচার গরিবো দে ইবাই, ন্যায় বিচার গরিবো দে ইবাই, গরিবর মাল ইবাই খাইতো ন, গরিবর হক ইবাই খাইতো ন। ঘরে ঘরে ফোঁছায় না ন ফোঁছায়? 14 বছর ফৌজদারি বেঞ্চর চেয়ারম্যান আছিল ইমাম শেরে বাংলার। মুফতি ফয়জুল্লাহ নিজেও ভোট দিয়ে ইবারে, হলে ওর ভক্ত অলেও ভোট দিয়ে। তো ইতারার লই হনো আঁরার লই ব্যক্তিগত হনো যুদ্ধ আছে দে ন। কেন হলে ইয়ান বুঝনর দরকার আছে, কেন? ইমান আকিদা লইয়েরে যুদ্ধ অদ্দে কেন? ইমান আকিদা লইয়েরে অদ্দে। এনে হনো যুদ্ধ আছে না? কিরে ওয়া? আঁরা রসুলরে নূর হই, ইতারা হদ্দে রসুল মেডির মানুষ। তো আঁরার লই যুদ্ধ ন অইবো না? আল্লাহ রসুলরে নূর হর। তারা ওয়াবি অলে দে রসুলরে মেডির মানুষ হদ্দে, আল্লাহর হতার পক্ষে অইয়ে না বিপক্ষে অইয়ে? আল্লাহর হতার পক্ষে অইয়ে না বিরুদ্ধে অইয়ে? বিরুদ্ধে ন অইয়ে না আল্লাহর হতার? তো আল্লাহর হতার বিরুদ্ধে গইজ্জিল দে তো ইবলিস শয়তানে। কেন হন? তো আল্লাহ পাকে ইবলিস শয়তানরে কি হইল? أبى واستكبر وكان من الكافرين। কুফরি ফতোয়া ইবা শেরে বাংলা হুজুরে নিজত্তুন ব্যক্তিগতভাবে ওয়াবি অলরে কাফের হইয়ে দে ন। ওই আল্লাহ পাকর ফতোয়া অনুসারে আল্লাহ পাকর সুন্নত ইয়ান। নবীর শানত যেতুক্কা বেয়াদবি গরিবো, কিয়ামতর আগ ফইয্যন্ত নবীর শানত যেতুক্কা বেয়াদবি গরিবো, তারা কাফের, তারার বউ তালাক। আর তারার হতা এইজন। মাইনষে যেদিনে বিয়া গরের, এদিনে ইবে যে হনো কিছু সওয়ারি অন ফরিবো। ঘোড়ার চরক, আতির চরক, গাড়ির চরক, প্লেনর চরক, কেন স্টিমারর চরক। ফয়জুল্লাহ ইয়ান মানা গইত্যো। ফয়জুল্লাহ আবার ফালকিত ধরিয়েরে মানে চলাচল গইত্যো। হলে, ও, আছে না? ফয়জুল্লাহ, তুঁই তো মাইনষর হাঁদর উঅর চলিলে তোঁয়ার লাই বুলি জায়েজ, আর কেউর লাই বুলি নাজায়েজ, মানে তান তান ফালকিত ধরি, তান তানত ধরি, দুলা। ইন উয়া ফরি গিয়ে দে মাইনষে, আঁই হন বড়, ইন হনো মৌলবি হইয়ে দে ন। ইন ফরি গিয়ে মাইনষে, কেন হঅ? ফয়জুল্লাহ হদ্দে তান তানত চরি বিয়া গরন মকরু। তো তুই দে ফালকিত চরর, তান তানত দে ফালকিত, তো হতা এক্কই। মাইনষে বঅন ফরে, হাঁদর উঅর ধরি। কেন? তান তানর মইধ্যে, তান তান অইলদে খোলা, ফালকি অইলদে কি? কেবারওয়ালা। ইয়ান আঁই দেইর, হ্যাঁ, তা আছিল ন আছিল, আঁরা তো দেখি। এই ধরনর হতা, তারফরে ও হদ্দে কি, তারিখ গরি নবীর মিলাদ গরন। তো শেরে বাংলা হুজুরে হইল দে, তোর মারে তোর বাফে কি বিলত্তুন ধরি আইন্যেল না? বিয়া অইয়িল দে দিন এক্কান তারিখ ন আছিল? তোরা মাদ্রাসার সভা গরদ্দে তারিখ কিল্লাই? বুড়া মানুষ, আঁর বয়স অইয়ে। হ্যাঁ, হাশেমী নঈমীর ওয়াইন্যা মানুষ। হাশেমী সাব আঁর বড় বইনর জামাই, নঈমী সাব আঁর বন্ধু আছে। 24 ঘন্টা দরবারর মইধ্যে মাইনষে দেইক্যে না ন দেকে আঁর ওয়ারে। ইতারারে আঁরা বাজারত বড় বড় সুন্নি সম্মেলন গইজ্জি দে, আঁই গুনাগার গইজ্জি দে। ইতারারে লইয়েরে গইজ্জি দে, হলে। এই দেশর শীর্ষস্থানীয় বড় বড় আলেম বেক্কুন আছিল। আছিল না ন আছিল? শেরে বাংলা হুজুরে হদ্দে, ওরা আটাজারির হেদায়েত আলী মুন্সির ফোয়া মুফতি ফয়জুল্লাহ, তুই দে আঁর সোয়াইগ্যা পেয়ারা নবীর শানর মইধ্যে জীবন ভর এতাইন বেয়াদবি গইজ্জুস, তুই মইত্যে বেইমানি মরিবি, তোর চেহারা খারাপ অই যাইবো, তুই দুর্গা পূজার দিন মরিবি। অদ অদ মুফতি ফয়জুল্লাহ মইজ্জে দে, ইতে চেহারা খারাপ অই গিয়ে, বেইমানি মইজ্জে দে। নবীর শানত বেয়াদবি গইজ্জে দে। ফয়জুল্লাহ মইজ্জে দে বেইমানি, ইতে চেহারা খারাপ অই গিয়ে, মাইনষে দেখি দেখি ডরাইয়ে। এবং দুর্গা পূজার দিন মইজ্জে, যেদিন না হিন্দু অলে দুর্গারে বিসর্জন দের, এদিন না ওয়াবি অলে ফয়জুল্লাহরে বিসর্জন দের, এক্কো দিন। তারফর শেরে বাংলা হুজুরে হদ্দে, এই ফইত্যার মুফতি আইজলক, তুই দে আঁর সোয়াইগ্যা পেয়ারা নবীর শানত এতাইন বেয়াদবি গইজ্জুস জীবন ভর, তুই মইত্যে বেইমানি মরিবি এবং ফায়খানাত ফরি মরিবি। ইয়ানা ঘরে ঘরে ফাক্কা ফায়খানা অইয়ে দে, আস্তে ঘরে ঘরে ফাক্কা ফায়খানা গিয়ে দাগিবেল্লাই। চট্টগ্রামর বিশুদ্ধ আঞ্চলিক ভাষা কইলাম দিবে, মাতৃভাষা। মুলুগি দাগিবেল্লাই নিয়ে এই যে আত ফিলে মরি গিয়ে হলে। ফইত্যার মুফতি আইজলক। আইজ দুগি দে আত ফিলে মরি গিয়ে দে, ইতার হল্লা গলি গিয়ে গু ভিতর। ইতার ঠেং গুলো আর ওর মিক্সচার লাইনলা, মরিয়েরে ধরো রে, মুলুগি। সুন্নি মুলুগি হনোদিন এইল্লা মইজ্জে না। কিল্লাই? সুন্নি অইলদে নবীর গোলাম। আর ওয়াবি অইলদে নবীর দুশমন। হতা বুঝিত আইস্যে না? ফইত্যার মুফতি আইজলক। আতিক্কা ভুল গরি শেরে বাংলা সঅর মুনাজারাত দত এক্কান লই ফেলাইয়ে। এনে তো ইতারা ওয়াবি অলে শেরে বাংলা সঅর নাম উনিলে উজু বাঁই যাইতো ইতারার। ইয়ালে যেন ও বাঘরে দেইলে ফাদা শুরু গরে। হতা বুইজ্জো না? ইয়ালে যদি বাঘ দেখে, ডরে, ফাদে। হ্যাঁ, ইয়ানও আঞ্চলিক ভাষা কইলাম দে, চট্টগ্রাম। ইয়র শেরে বাংলা সঅরে দেইলে তারার উজু বাঁই যাইতো, ওয়াবি অলে। তাই ফইত্যার মুফতি আইজলক, শেরে বাংলা সাব কেবলা কাবা রহমতুল্লাহ আলাইহি বলে মুনাজারা গরিবো। হলে রুস্তুম হাট বটতলি শাহ মহসেন অলি আইবে তো এডে, এই এলাকার মইধ্যে, আনোয়ারার মইধ্যে, ফতেঙ্গার মইধ্যে, এইবা আছিল। এইবা আঁর মাহফিলত আছিল এডে ফতেঙ্গার। এইবা দেইক্যে হাজার হাজার, হত হাজার মানুষ এইবা মাহফিলত আছিল। ফতেঙ্গার দর দিল। তই হটিয়ার মুফতি আইজুল হক উইট্টে। উইট্টে দে হনো কোরআন হাদিসর দলিল লইয়েরে উইট্টে দে ন। বেহেস্তি যিয়ার, ইতারার আশরাফ আলী থানবীয়ে, দেওবন্দি ওয়াবি মুলুই আশরাফ আলী থানবীয়ে বই লিক্কে দে, রসুলর শানত বেয়াদবি গরি গরি এর বই লিক্কে দে। ইবা লইয়েরে উইট্টে দে বেহেস্তি যিয়ার, বেহেস্তি যিয়ার। দরুদ বেদাত, কেয়াম বেদাত, ওরস বেদাত। হেই! বেয়াদব! হন কিতাব? ইবা ডাক মাইজ্জে দে, ইবা হনে জানো নি? ইবা মওলা আলী মুশকিল কুশা শেরে খোদার বেটা, শেরে বাংলা সাব। খাতুনে জান্নাত মা ফাতেমার বেটা। এতল্লা ইবার টাইটেল শেরে বাংলা অইয়ে দে। ইবা শেরে খোদার বেটা। খাতুনে জান্নাত মা ফাতেমার বেটা। শেরে বাংলা। শেরে খোদা মওলা আলী মুশকিল কুশা রাদিয়াল্লাহু তাআলা আনহুর বেটা, ইমাম শেরে বাংলা আল হাসানি ওয়াল হুসাইনি আল কাদেরী, সৈয়দাতুল আহলিল জান্নাহ খাতুনে জান্নাত মা ফাতেমাতুজ জোহরা রাদিয়াল্লাহু আনহার বেটা। সৈয়দনা ইমাম শেরে বাংলা আল হাসানি ওয়াল হুসাইনি আল কাদেরী রহমতুল্লাহ আলাইহি। যিবার রক্ত দি সুন্নি জামাত জিন্দা গইজ্জে আল্লাহ রসুলে। রক্তর গ্রুপ মিলন ফরিবো। ন মিলিলে রুগীরে যদি ভুল রক্ত দেয়, রুগী মারা যাইবো। জি, ইমাম মাওলা আলী মুশকিল কুশা শেরে খোদা রাদিয়াল্লাহু তাআলা আনহুর বেটা ইমাম আল্লামা সৈয়দ শেরে বাংলা আল হাসানি ওয়াল হুসাইনি আল কাদেরী রহমতুল্লাহ আলাইহি, সৈয়দাতুল আহলুল জান্নাহ খাতুনে জান্নাত মা ফাতেমাতুজ জোহরা রাদিয়াল্লাহু তাআলা আনহার বেটা সৈয়দনা ইমাম শেরে বাংলা আল হাসানি ওয়াল হুসাইনি আল কাদেরী রহমতুল্লাহ। পৃথিবীর মধ্যে শেরে বাংলা আর আইস্তো ন, মুলই বউত আইবো কিয়ামতর আগ পর্যন্ত। শেরে বাংলা আর আইস্তো ন। দুনিয়া চাইয়ে না? ঘর দুয়ার, বাড়ি গাড়ি, হ্যাঁ? ফরিয়ার ঘরত এন্তেকাল অইয়ে দে ন, সিদ্দিক সদর ভাড়া ঘরর মধ্যে। জীবনভর ওয়াবি, এজিদি, ওয়াবি অল এক্কান হতা খেয়াল রাইবেন। ওয়াবি অল অইলদে এজিদি, নজদি, দেওবন্দি, ওয়াবি মানে তবলিগি, মওদুদি, রাফেজি, খারেজি, তারা অইলদে এজিদি। ওয়াবি অল। আর শেরে বাংলা হুজুর অইলদে হাসানি, হুসাইনি, কাদেরি। সুন্নি মুসলমান অল আঁরা কাদেরি, চিশতি, নকশবন্দি, মুজাদ্দিদি, সোহরাওয়ার্দী, এই যে বিভিন্ন তরিকার মধ্যে আঁরা অন্তর্ভুক্ত। আলহামদুলিল্লাহ। হইত্যের মুফতি যেত্তে বই লইয়েরে উডিয়েরে, বেহেস্তি জিয়র লইয়েরে উডিয়েরে হদ্দে, দরুদ বেদাত, কিয়াম বেদাত, ওরস বেদাত। হেই! বেয়াদব! হন কিতাব ইবা? ইবা কিতাব নে, ইবা তোরা বেডিয়লল্লা বুলিয়েরে আশরাফ আলীর হতাইন, হাইজ নেফাসর হতা লেইক্কে, তুই কোরআন শরীফ, হাদিস শরীফত্তুন দলিল দিতে চাই, তোর টাইম চাইলি। দরুদ বেদাত, কিয়াম বেদাত, ওরস বেদাত। ইতার আতত, ফইত্যের মুফতি আইজুল হকর আতত্তুন বেহেস্তি জিয়র ইবা ফরি গিয়ে গই, বেহেস্তি জিয়রর উঅরে স্টেজর উঅরে ফেশাব গরি দিয়ে ডরে। রুস্তম বটতলী শাহ মোহসেন আউলিয়া রহমতুল্লাহ আলাইহি। কারণ বাঘর সামনে ইয়াল ফইল্লে যে অবস্থা অয়, তারার ওয়াবি অলর এই অবস্থা শেরে বাংলা হুজুরর সামনে। তই মানুষ অলে যাত্তি আঁসের, মানে ইতার হদ্দে তোরা ইতার দোপ গালি ইয়ান চাই চাই আঁসর, হদ্দে না ইতার তলদি চাইছো না, ইতা গাইয়র ডইল্যা ফেশাব গরি দিয়ে দে। তই উগ্গুয়া শেরে বাংলা এই দেশর মধ্যে সুন্নি জামাতর ইমাম, 14 শতাব্দীর মুজাদ্দিদ আল্লামা গাজী ইমাম সৈয়দ শেরে বাংলা কেবলা কাবা রহমতুল্লাহ। মুজাদ্দিদ শব্দর অর্থ অইলদে ধর্মরে সংরক্ষণ তওবা গরাইবো। আর তোঁয়াত্তু যদি এইল্যা বার্মিকে তওবা গইত্তে শরম লাগে, যারা সুন্নিরে ভাগ ভাগ গইজ্জে, গইজ্জে না ন গরো? তোঁয়ারার নিজর বউঅর হাছে অইলে তওবা গরো গই, সাক্ষী রাখি, এর বউঅরও সাক্ষী রাখি, মানে আঁই ভুল গইজ্জি দে তওবা গরির। কার দরুদ শরীফ ফরন, সালাতুন ইয়া। ওই বাঁশখালীর ওয়াবি মৌলভী কারি রশিদ আহমদ, তে দে আল্লাহ মিছা হতা হইত ফারে বুলি এর বই লেইক্কে, রেসালায়ে হাতেম, ইয়ানর মধ্যে 1 নম্বর সাইন হনে গইজ্জে? মুফতি ফয়জুল্লাহ। আটাজারির হেদায়েত আলী মুন্সির ফুয়া মুফতি ফয়জুল্লাহ। ফইত্যের শহর আলী মুন্সির নাতি, ফইত্যের মুফতি আইজুল হক। 3 নম্বর সাইন গইজ্জে দে চকরিয়ার বড়ি তৈরি দে মুত্তর বড় সিদ্দিক্কা। 4 নম্বর সাইন গইজ্জে দে ইবা রুস্তম আলী মুন্সির ফুয়া আব্দুল হামিদ। ইন হনো মৌলভী হইত ফাইত্তো ন। এই যুগর মৌলবীত্তু ফুছার লঅ না। হইত ফারিবো নে, ইন আঁই শেরে বাংলা হুজুরত্তুন শিক্কি দে, হইত ফারি দে, হলে আঁর বাজানত্তুন আঁই শিক্কি দে। হ্যাঁ, শেরে বাংলা হুজুর আঁরে শাদি গরাই গিয়ে, 1967 ইংরেজি। 1969 ইংরেজি শেরে বাংলা হুজুর দুনিয়াত্তুন এন্তেকাল অইয়ে। আঁই গুনাগার, জামিয়া আহমদিয়া সুন্নিয়া আলিয়া মাদ্রাসাত ফন্না ফইজ্জি, যে সমত আল্লামা ওয়াকারুদ্দিন কাদেরী বেরেলভী আছিল, বাজানরে ভর্তি গরি দিয়েছিলাম। তই যাক, হনো মৌলবী আঁই হই দিন হইত ফাইত্তো ন। বুঝলে, আঁই দেইক্কা ঘরর বান্দি, আর দেইক্কা ঘরর গোঁড়া দিয়ে বিবি ইয়েন জানে না, কেন হন? হতা ন মাজে? তই 4 নম্বর মধ্যে সাইন গইজ্জে দে। রুস্তম আলী মুন্সির ফোয়া, রুস্তমের ফোয়া উত্তমে, অনর। এই ইয়ান দে অনর ইসলামিয়াত, এই নাসিরুল ইসলাম মাদ্রাসা যিয়ান আছে। রুস্তমের ফোয়া উত্তমে, ইতে দে, এত্তের বুড়ো বুড়ি অইলো, এখনো ফাগায়, যতদিন কিয়ামত নয়, এতদিন ফাগাইবো। গাউস পাক, গাউসুল আজম দস্তগীর, গাউসুদ দুনিয়া ওয়াল আখিরা, গাউসুল জিন্নি ওয়াল মালায়েকা, গাউসুস সাকালাইন, গাউসুল আজম লাসানি সৈয়দনা আব্দুল কাদের জিলানি আল হাসানি আল হুসাইনি, কেবলা কাবার দেত্রানুর নামে পাগরুর, সাইদ্দানা সিন্নি ন ফাগায়? ফাগাইয়েরে খাইলে কলেরা বসন্ত বেরাম থাই দে ন না? কিয়ামতর আগ পর্যন্ত এইল্লা থাইবো দে ন না? যে গাউস পাক, গাউসুল আজম দস্তগীর, শাহেনশাহে বাগদাদ, আল হাসানি আল হুসাইনি, কেবলা কাবার দেত্রানু, গাউস পাক, গাউসুল আজম দস্তগীরর নুরানি কদম সারা বিশ্ব জগতর অলি বেক্কুনর হাঁদর। আলহামদুলিল্লাহ হন। যেহেতু গাউস পাক দেত্রানু, তান কসিদায়ে পাকর মধ্যে, তান কসিদায়ে পাকর মধ্যে ফরমাদ্দে, "وكل ولي على قدمي وإني"। গাউস পাকে ফরমাদ্দে, "وكل ولي على قدمي وإني"। "وكل ولي على قدمي وإني"। মানে গাউস পাক তান কসিদা শরীফর মধ্যে ফরমান, "وكل ولي على قدمي وإني على قدم النبي بدر الكمال"। আর ইবা অইলদে বাফর ইন্দে হাসাইনি, মার ইন্দে হুসাইনি। ইবার আম্মাজানর নামও ফাতেমা, ইবার বেটির নামও ফাতেমা। যেহেতু সৈয়দনা ইমাম আলী মাকাম, সৈয়দুশ শাবাব আহলিল জান্নাহ, সৈয়দুশ শুহাদা সৈয়দনা ইমাম হাসান আলাইহিস সালাতু ওয়াস সালাম, সৈয়দুশ শাবাব আহলিল জান্নাহ সৈয়দনা ইমাম আলী মাকাম, সৈয়দুশ শুহাদা সৈয়দনা ইমাম হুসাইন আলাইহিস সালাতু ওয়াস সালামর আম্মাজানর নামও ফাতেমা, বেটির নামও ফাতেমা। তইলে গাউসে পাকর লই ইনর লই সম্পর্ক আছে না? ইমামে হাসনাইনে করিমাইন। তইলে খাতুনে জান্নাত মা ফাতেমা, শেরে খোদা ইমামে হাসনাইনে করিমাইন আলাইহিমুস সালাতু ওয়াস সালাম, সৈয়দনা আকা মওলা মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, কেন হন? তইলে ডাইরেক্ট আল্লাহ পাক জাল্লা শানুহু, গাউসে পাকর লই সম্পর্ক। এটা আর কিছু আছে না? তো গাউসে পাকর নামে সিন্নি ফাগাইয়ে তো সাইদ্দান আছে। তারে এই, ইতে তো ওয়াবি অই গিয়ে, রুস্তম আলী মুন্সির ফুয়া আব্দুল হামিদে, ইয়ান বুড়ো বুড়ি অলে টর ন ফায়। ইতারে ফাতিহা দিবাল্লা হইয়ে। এই শুয়োরর বাইচ্চা কেন গইজ্জে, ডেক চাই উগ্গা লাথি মাইজ্জে। লাথি মারানোর সাথে সাথে ওই যে গাউসে পাক শাহেনশাহে বাগদাদ, বড় জালালি তবিয়ত, বড় গরম বেডা, আজরাইল ফিডি মনকির নকির ফিডিয়েরে সিধা গইজ্জে দে, আজরাইল ফিডিয়েরে, মনকির নকির ফিডিয়েরে সিধা গইজ্জে দে, আজরাইলরেও ফিডি রুহ হারি লইয়ে। মনকির নকিররেও ফিডিয়েরে বগদাদ শরীফত কবর আজাব মাফ গরি দিয়ে। বগদাদ শরীফত হদে এডে গাউসে পাক, গাউসুল আজম দস্তগীর আছি, এডে ন আবি তোরা। এই মনকির নকির এডে। আর কিয়ামতর আগ পর্যন্ত বগদাদ শরীফ যাইতে ন মনকির নকির। গাউসে পাকে বন্ধ গরি দিয়ে। আজরাইলরেও ফিডিয়েরে রুহ হারি লইয়ে। গাউসে পাকর যুগর মধ্যে উগ্গা গরিব মানুষ মারা গিয়ে। বউ ফোয়া যাইয়েরে গাউসে পাকর কদম ধরি কান্দের। হদে, ইয়া হুজুর, আঁরাত্তে ফরিবার হামাইন্যা মানুষ আছিল দে শুধু ইবা। হদে এহন আঁরা তো উয়াসে হাসে মরি যাইয়ুম গই, ইবা মরি গিয়ে দে। হদে সবর ল, আজরাইল হডে গিয়ে আঁই চাই। গাউসে পাক রাদিয়াল্লাহু আনহু আজরাইলরে এনে ইশারা গইজ্জে। রুহ টুহ বিয়াক্কিন লইয়েরে উডের বুলি ইশারা গইজ্জে। আইস্যে। গাউসে পাকর নুরানি কদমত সালাম দিয়ে এহন আজরাইলে। গাউসে পাক রাদিয়াল্লাহু আনহু হদ্দে, এই আজরাইল, এই ইবা আঁর মানুষ, হন্নে? গাউসে পাক গাউসুল আজম দস্তগীর আল হাসানি আল হুসাইনি কেবলা কাবা রাদিয়াল্লাহু আনহু হদ্দে, এই আজরাইল, ইবা অইলদে আঁর মানুষ, ইবার রুহ এহন ফেরত দে। আজরাইলে হদ্দে, হুজুর, আঁই আল্লার হুকুমে রুহ কবজ গইজ্জি, অনর হুকুমে রুহ কেনে ছাড়ি দিয়ুম? হদ্দে, আঁই হইর বুলি হইস। আল্লারে কি হবি দে? আঁই হইর বুলি হইস। তঅ যেত্তে ন দের, আজরাইলরে ঠাস ঠাস চোয়ার মারি রুহ বেক্কিন ছাড়ি দিয়ে। রুহ যেত্তে ছাড়ি দিয়ে, হনুয়া উতুরি টানি অইয়ে, আল্লাহু আকবর গরি উডি গিয়ে, হনুয়ারে কবরত শুয়াইয়ে, মেডি জামাই ন দে উডি গিয়ে, আল্লাহু আকবর গরি। হনো মানুষে মরি ন ফারে। আহা। ইবা গাউস পাক, গাউসুল আজম দস্তগীর জিলানি, জিলান শহর, বাগদাদ শরীফ, হলে। নবীকুল সম্রাট হুজুর সরওয়ারে কায়নাত সৈয়দুল মুরসালিন খাতামুন নবীন শফিউল মুজনবিন রহমতুল্লিল আলামিন আকা মওলা সৈয়দনা মুহাম্মদ মুস্তফা আহমদ মুস্তফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আর অলিকুল সম্রাট অইলদে হুজুর সৈয়দনা গাউস পাক গাউসুল আজম দস্তগীর মাহবুবে সুবহানি কুতুবে রব্বানি গাউসুস সামদানি গাউসুল আজম কিরানি পীর দস্তগীর গাউসুদ দুনিয়া ওয়াল আখিরা গাউসুল জিন্ন ওয়াল মালায়েকা গাউসুস সাকালাইন গাউসুল আজম লাসানি সৈয়দনা আব্দুল কাদের জিলানি আল হাসানি আল হুসাইনি কেবলা কাবা রাদিয়াল্লাহু আনহু, যিবার নুরানি কদমে পাক সারা বিশ্ব জগতর অলি যেদুগ্গো আছে, কিয়ামতর আগ পর্যন্ত বেক্কুনর হাঁদর উঅর। আলহামদুলিল্লাহ। তই ওই উইতে যেত্তে শুয়র বাইচ্চা শুয়র, ইতে হতা ন বুঝন, শুয়র বাইচ্চা শুয়র, রুস্তুমিয়ার ফোয়া উত্তিমিয়া, শুয়র বাইচ্চা শুয়র। গাউসে পাকর সাইয়্যেদানার সিন্নির ডেগরে লাথি মারনর উঁয়ারে উঁয়ারে তেইন দফর গরি ফরি গিয়ে বলদ গরুর ডইল্যা। ইল্যা অইলে বউত গরম বেডা। আজরাইল ফিরতি, মনকির নকির ফিরতি। এইতে ফরিয়েরে ইন মইধ্যে খেঁচাখেঁচি গরের। তই মাইনষে এহন ইয়ান গইত্যে গইত্যে দেখে দে এক জাতীয় ফিরে। ও, ফিরে ইন এডে আঁরা তোঁয়ারা দেখি দে ইন ন। ইন দেইখতে ভয় লাগের। ইন ইতারারে এডে হাইবো দে ইন। হন্নুন? ইতারারে যিয়ুনে হাইবো, এইয়ুন। মাইনষে হদ্দে অবুক, ইতার দ্বারায় তো আঁরা বিফদত ফরিবার সম্ভাবনা। ইতারে কি গরো? কেলার বুলকা বাঁধি ইতারে ঘরত ন রাইক্যো, ফইলা ঘরত নিয়িল। দেখে দে ফিরার জাল এডে, ফিরার জাল এডে ফইয্যন্ত গিয়ে। অবৈ, এহন বুড়া বুড়ি অলে হদ্দে, তোরা কি চাইয়স? ইতারে ফঅরির বিচ কেনে? কেলার বুলকা গুরা, আঁরা ছোড থাইকতে অনরা আঁরা বানো ফানি উডিলে কেলার বুলকা দিয়ে দে কেন। কেলার বুলকা বাঁধি ইতারে মুলুরে এডে, ইতারে রুস্তুমিয়ার ফোয়া উত্তিমিয়ার এডে রুহ রাইক্যে। ফঅরির বিচ কেনে? দেখে দে ফিরে এডে গিয়ে। কারণ ইন তো আল্লার তরফত্তুন আইস্যে, কেন হন ইন কি মাইনষর তরফ? এইল্লার মইধ্যে ইতারা হাইতে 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 হাইতে, ইতে এইল্লার মইধ্যে বেইমানে মইধ্যে। তই তারা যে ইয়ত গারাইয়ে, হন্নত? ইবা ইসলামিয়াত, উন্দি মাদ্রাসা, ইন্দি এই দিন না, ফক্কসিম রাস্তা ন, রাস্তার দইন ডাগুদি ইতারা গারাইয়ে, এত্তে মাদ্রাসা ইন ন, ইন ফর অইয়ে দে, ইন ফর অইয়ে দে। দইন ডাগুদি যেত্তে গারাইয়ে, মানুষ ফুব মিক্কাত্তুন আইস্তো, ইয়েন্দি ফেশাব গরে ইতার হল্লা বেড়াই বেড়াই। ফছিম মিক্কাত্তুন আইস্তো, ইয়েন্দি ফেশাব গরে ইতার হল্লা বেড়াই বেড়াই। ইয়ত আইলে মাইনষত্তে ফেশাবে ধরে। আর যেদুগ্গো মাইনষে ইয়ত ফেশাব গইজ্জে, মাইনষত্তে বউত ধইলে বেরাম ন থাকে না, বেরাম ভালা অই গিয়ে। ইয়ান আঁই হইদ্দে ন। বাস্তব ঘটনা। ও, হনো অসুবিধা অইলো না? ভাই। এহন সুন্নি আলেম অলে যেত্তে হর হতা দেইক্কন না? ইতে রুস্তুমিয়ার ফোয়া উত্তিমিয়া আল্লার পেয়ারা নবী সরকারে দু আলম সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লামর শানত বেয়াদবি গইজ্জে দে। গাউস পাক, সৈয়দনা গাউস পাক, গাউসুল আজম দস্তগীর, গাউসুদ দুনিয়া ওয়াল আখিরা, গাউসুল জিন্ন ওয়াল মালায়েকা, গাউসুস সাকালাইন, গাউসুল আজম লাসানি সৈয়দনা আব্দুল কাদের জিলানি আল হাসানি আল হুসাইনি কেবলা কাবা রাদিয়াল্লাহু আনহুর শানত বেয়াদবি গরনর দ্বারায় ইতে, ইতার কবর ভরি ভরি মাইনষে ফেশাব গরে। তে এহন কেন গইজ্জে ইতার ফোয়া লেইঙ্গা ইসমাইল দে ইসিপ্পিয়া। ইন ফুরানা হতা, হনো মুলুইয়ে জাইনতো ন, ইন আঁই জানি দে, কিল্লা আঁই 80 বছর, এহন আঁর বয়স হদ্দুর? 80 বছর, আঁই জানি দে। হাইল বেইন্নার মুলুই সাব, মনে কি, আঁই হনো মুলুইরে হরাফ হইদ্দে ন, খালিদ ভাই এন্নের মৌলভী সাব ভাইরাল, মৌলভী বউত বাইরে গিয়ে, ন বুঝে। ইন জানিবো নে, ইতার বাপ দাদার গুষ্টিও তো ন জানে। এহন যেত্তে হঅর, ইতার হবর ভরি ভরি, ও আইয়ো, ইসহাক সাব। কিছুদি আনি আনি আঁই এনে আইস্যি দে তুঁই ন জানো, তুঁই তো আঁর বন্ধু, তোঁয়ারে লইয়েরে যাই বউত এনে সম্মেলন গইজ্জিলাম হাটহাজারী বাজারর মইধ্যে। তুঁই, আঁই আইস্যি দে দূরত আইয়েরে আঁরে বেড়াইকে ন ধরো, অইবে তো দূর দিয়ে আঁই আইস্যি বুলি উইন্নের। হন্নে? ও, বয়স অই গিয়ে ভাই। হতা ঠিক। বয়স অই গেলে মানুষ তো, হতা ঠিক কইয়ুন। আঁর ডাকো দিয়ে আইয়ুন। বউত পুরানা মানুষ। আঁরা এডে হাটহাজারী বাজারর সম্মেলন। হ্যাঁ, সম্মেলন। আচ্ছা, আঁর হতা আবার হাডে যাইবো, লাইন হাডে যাইবো। বইয়ো না, বইয়ো। এহন যেত্তে সুন্নি আলেম অলে হদ্দে দেইক্কো না? ওই রুস্তমিয়ার ফোয়া, উত্তমিয়ার খবর ভরি ভরি মাইনষে ফেসাব গরেদ্দে, ইয়ান যেত্তে হইয়্যে ইতার ফোয়া, লেঙ্গি ইসমাইলে দি সিফটা কেন গইজ্জে, ওই মাদ্রাসার দেওয়াল ভাঙি, ইতার দোজখর গারা ইবে, এর ভিতর গেলে এক্কান হতা খেয়াল রাখবেন। সুন্নির খবর অইবো দে, এই উসমান। সুন্নির খবর অইবো দে, গিলে আঁই এডে ফইরা ফন্না ফরিবার সময় এই উসমান। এত লতিকা দেখি। উসমানর বয়সই তো। আঁর ভাই আইয়েদ্দে, আঁর ভাই মৌলানা সৈয়দ মুজাহিরুল হক রহমতুল্লাহ আলাইহি। আঁরা এডে ফইজ্জিলাম ধরো না, ফইরাত। ফইরাত ফইজ্জি। হ্যাঁ, ফইরাত ফইজ্জিলাম। তই ও একটা ইদ হডর ভিতর, বাউন্ডারি দেওয়ালর ভিতর, ত মাইনষে ওই আগে ফেসাব গইত্তে গইত্তে অভ্যাস অই গিয়ে দে, এহনো ফেসাব গরের। এডে। আঁইও হয় একবার গইজ্জি। দেওয়াল বেড়ে বেড়ে, মারহাবা! নারায়ে তাকবীর! আল্লাহু আকবার। নারায়ে রিসালাত! নারায়ে গাউসিয়া! হযরত চালিশা, 4 দিন্না, 6 মাসি, বছর ইন জিন্দা গইজ্জে দে হনে? শেরে বাংলা হুজুর। যেইগুনে 1 লাখ টিয়া ফিস লর, ইন তো শেরে বাংলা হুজুরর বউত তারিফ গরন দরকার। ও অইন্য না হনদিন আরাম ন গরে। না বুঝুন, যাত্রার আল্লাহ তাআলা মিথ্যা কথাও বলিতে পারে, ওয়াদা খেলাফিও করিতে পারে। ইতে তো দেহা যার ফয়জুল্লাহ দজ্জালে তারা কইয়ে দে আল্লাহ তাআলা মিথ্যা কথা বলিতে পারে। ইতে তো আরেক ডিগ্রি ইতারাত্তুন বাড়ি গিয়ে, কেন করে? ইতে হদ্দে আল্লাহ তাআলা মিথ্যা কথা তো বলিতে পারে, ওয়াদা খেলাফিও করিতে পারে। ওয়াহাবি অলর আকিদা যদি এই নতুন প্রজন্ম সুন্নি ফোয়ালে যদি ন জানে, তইলে ফোয়াইন সুন্নি থাইবো না। ওয়াহাবি অল ব্যাঙর ছাতার ডইল্যা, যিয়ুতি মসজিদ মাদ্রাসা গরি গরি মাইনষরে গুমরা গরিবেল্লা, এবাদতখানা, এন অন তেন মাদ্রাসা যিয়ুতি খুইল্যে দে না, কেন হঅ? ব্যাঙর ছাতার ডইল্যা যিয়ুতি মাদ্রাসা খুইল্যে ওয়াহাবি অলে। সাইজ্জার ওয়াহাবি মুলই নজিরার মইধ্যে তে উগ্গা বই লিখ্যে। বইর নাম অইলদে আল হাদি। এই বইর মইধ্যে তে লেখেদ্দে, অইলে হতা, ওয়াহাবি অলে মিডা মিডা হতা কয়। কেন? মাইনষরে দেইলেও সালাম দিবো একবার নরম। কেন? আচ্ছা, ঢিলা, কুলুম, মেসওয়াক কেন হন? ইন তো নবীর সুন্নত। নবীরে আগে মানন ন ফরিবো, ইন গরিবার আগে কেন হন? মানন ফরিবো। হ্যাঁ? মানন ফরিবো। ঢিলা, কুলুম, মেসওয়াক যিন গরের, তারা যিন লোক দেহান। ফঅরি উগ্গা বাইন্দে দে ফঅরিয়েরে। কেন? আগানি ধইল্লে, পায়খানাত গেলে গই, ফঅরি। ফঅরি বাইন্দে দে ফঅরিয়েরে। আল্লাহর পেয়ারা নবী সরকার দু আলম সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম ফরমাদ্দে, নমাজর সমত ইমামে ফঅরি বান্ধন নান আল্লাহর নবীর সুন্নত। 24 ঘন্টা ফঅরি বান্ধি রাখন ইয়ান হনো আল্লাহর নবীর সুন্নত নয়। ইয়ান হয়তো তোঁয়ার স্টাইল অইত ফারে। কেন হঅ? আঁই কি অরে গাইল দিই না? আঁই ইত্তুন যনর ফর আঁর সমালোচনা গইল্লে ভালা অইবো না? এনে আঁর সামনে ফুছার লইলে ভালা ন অইবো? আঁই কি অরে খারাপ কইলাম না রে বা? হ্যাঁ? 24 ঘন্টা ফঅরি বান্ধি রাখন। ইয়ান অইলদে ওয়াহাবি খারেজি অলর উগ্গা আলামত। তুই বাঁধর বুলি ইয়ান শরীয়তর দলিল অইবো না? আঁর ফোয়াগু আঁর ডাগদি বইস্তো, আরো হাছে গরি বইস্তো চেয়ার ইয়ানরে। কেন হঅ? ইয়ান আঁরার ফোয়া ন না? কে হঅ? হতা ভুল কইলাম না? ইবা এনো আঁর ফুতরা। হন্দি? হাশেমী সাব হুজুরর ইন্দি। ওই না ন, হাশেমী সাব হুজুর আঁর বন্ধু, আঁর বড় বইনর জামাই ন না? ইন্দি ইবার ফুতরা ন? ইবারে আঁই ধরিত ফারিবেল্লাই ইক্কা ইস্তাম অইদে। তুই ফঅরি বাঁধর বুলি ইয়ান দলিল অইতো ন, শরীয়তর, কেন হঅ? আল্লাহ রসুলর দলিল এত্তুন দেওন ফরিবো দলিল, কেন হঅ? শেরে বাংলা হুজুরে বউত মুলইরে ওই নমাজর সময়, সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম, আসরর নমাজর সময় মইধ্যে ফাগরি শরীফ বাঁধের। আসরর নমাজর টাইম অইয়ে। এই সময় জিবরিল আমিন আলাইহিস সালাম আইস্যে। পেয়ারা নবী সরকার দু আলম সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লামরে সালাম দিল, "আসসালাতু ওয়াসসালামু আলাইকা আইয়ুহান নাবিয়্যু।" সালাম দিয়ে, ইয়া রাসূলুল্লাহ, আসসালাতু ওয়াসসালামু আলাইকা ইয়া রাসূলুল্লাহ। তই জিবরিল আমিনে ওহি নাজিল গরিবার আগদিয়েরে, হনো কিছু হইবার আগদি আল্লাহর পেয়ারা নবী সরকার দু আলম রসুল পাক সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম ফরমাদ্দে, "ও জিবরিল, তুঁই যে হামিশার হাছে আল্লাহর তরফত্তুন ওহি লই আইয়ো, তুঁই হনোদিন আল্লাহরে দেইক্যো না?" হদ্দে, ইয়া রাসূলুল্লাহ সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম, আঁই তো হনোদিন আল্লাহরে ন দেখি। আল্লাহ পাকর দরবার, কুদরতর দরবারত্তুন 70,000 কুদরতর নুরি পর্দা, নুরানি পর্দা আছে। আল্লাহ পাকর যে নুরানি দরবার আছে, আরশে আজিমত 70,000 কুদরতর নুরানি পর্দার বার কুনা জিবরিল থাকে। আল্লাহ পাকরত্তুন যিয়ান এলহাম অয়, আঁই ইয়ান আনি অনর পেয়ারা নবী রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর নুরানি কদমর মধ্যে আঁই ইয়ান পেশ গরি দি। হদ্দে, আঁই রসুলে অর্ডার দিলাম দে, আজিয়া তুঁই জিবরিল যঅগই। আরশে আজিমত যঅগই। ইয়ান শেরে বাংলা হুজুরর বয়ান, আঁর বয়ান নয় ইয়ান। জিবরিল আমিনে হদ্দে, ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, অনে হুকুম দিলে তো আঁই যাইতো ফাইজ্জুম। জিবরিল আমিন পেয়ারা আল্লাহ পাকর দরবার পাকর মধ্যে, আরশে আজিমর মধ্যে যাদ্দে, 70,000 কুদরতর পর্দা বেয়াক্কিন সরি যারগই, সরি যারগই, সরি যারগই, সরি যারগই, সরি যারগই। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। ইয়া রাসূলুল্লাহ। জিন্দাবাদ। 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 দেখেদ্দে, মদিনায়ে পাকর মধ্যে যিবা আসরর নমাজ ফরিবার আগদি ফর পাগড়ি শরীফ বাঁধে। তেরা নাম হ্যায় জুদা। হ্যাঁ। তইলে নবী পাক, রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর চেহারায়ে নুরানি মুবারক ইয়ান আল্লাহ পাকর চেহারার লগে বাদে আর কেউর লগে মিলতো ন। আর কেউর লগে মিলিত ফাইত্তো ন। আলহামদুলিল্লাহ। আলহামদুলিল্লাহ। সাইজ্জার মুলই ন, আঁই হতা ছাড়ি দিয়ুম। বইর নাম অদ্দে আল হাদি। ইতে ফইল্লে সুন্দর গরি হতা কইয়ে। ওয়াবি অল মিডা মিডা হতা কয়। মানুষ এলমত্তুন নবীর এলমরে কম বুলি হয়। হতান বুঝা যাইচ্ছে না? নবীর এলমত্তুন শয়তানর এলমরে যারা বেশি বুলি হয়, তারা নবীর উম্মত অইত ফারিবো না? তারা কার উম্মত অইবো দে? শয়তানর উম্মত অইবো বুলি হয়। এই মাদ্রাসাত্তুন বাইরে, হত্তুন, মেহল ফইরার, ইয়ানত্তুন বাইরে। তই এহন মাদ্রাসা ইয়ান থাহক বা ন থাহক, আরেক্কান মাদ্রাসা ইয়ান দি অইয়ে না? কেন হন? ইয়ানর শেরে বাংলা হুজুরর নাম আছে না? ইয়ানরে অনরা সঅন ন ফরিবো না? কেন হন? শেরে বাংলা হুজুরর নাম যেডে আছে ইয়ান সঅন ফরিবো। ইয়ান অইলদে সুন্নিয়তর আলামত। কেন হন? ইয়ান সুন্নি অইবো দে শেরে বাংলারে ভালোবাসিলে। কেন হন? শেরে বাংলা হুজুরে নবীরে ভালোবাসি নিজর জীবনরে কোরবানি গইজ্জে। কেন হন? শেরে বাংলা হুজুর দুনিয়াত্তুন যাইবার আগে দে হদ্দে, আঁর কবর উগ্গা গভীর গরিবা। কি গরিবা দে? আঁর পেয়ারা নবী সরকার দু আলম সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম যেত্তে আঁর কবরর মধ্যে আঁই আজিজুল হক শেরে বাংলারে দয়া গরি চাইতো আইবো আঁর নবীয়ে। আঁর সোহাইগ্যা পেয়ারা নবী যেত্তে আঁই আজিজুল হক ইমাম শেরে বাংলারে আঁর কবরত চাইতো আইবো, আঁই থিয়াইয়েরে যেন আঁর নবীর কদমত উগ্গা সালাম দিত ফারি। তই ইবার নামে এক্কান দুইয়ান মাদ্রাসা এইল্লা ন। জামিয়া আহমদিয়া সুন্নিয়া আলিয়া মাদ্রাসা যিয়ান অইয়ে, শ্রীকুটি সাহেব রহমতুল্লাহ আলাইহি হদ্দে, یہ جامعہ میں نے حضرت شیر بنگال کے لیے بنایا۔ آپ لوگ ان کے قدم بقدم چلنا، ان کا ادب کرنا، ان کا اتباع کرنا، کیونکہ خاص اولاد رسول اور عاشق رسول ہے۔ আগর শেরে বাংলা সাহেব نہ ہوتا تو میں سید احمد یہاں نہیں آتا۔ شیر بنگلہ صاحب نے مجھے سنیت کے رنگ سے رنگایا۔ شیر بنگلہ صاحب نے سنیت کی مرکز بنایا، میں انہیں رنگ لگا رہا ہوں۔ اگر شیر بنگلہ صاحب تم پر راضی ہو تو میں سید احمد بھی راضی ہے۔ ও এক্কান হতা খেয়াল রাইকবেন, শেরে বাংলা সাহেব হুজুর চাইলে এই দেশর সুন্নি বেয়াগ্গুন কি হতা অনকে খেয়াল রাইকবেন, অত গুরু বল। এই যে শেরে বাংলা সাহেব হুজুর চাইলে এই দেশর সুন্নি বেয়াগ্গুন ইবা মুরিদ গরিত ফাইত্তো, কেন হন? ফাইত্তো না ন ফাইত্তো? ইবা ইয়ান গইজ্জে না। ইবা হদ্দে আঁত্তে বাইত মুরিদ গরিবাল্লা এক্কান হানকা লইয়েরে বইয়ন ফরিবো। কেন হন? ওয়াবি অলে এই সুযোগে মাঠ ময়দান বেয়াগ্গিন দহল গরি ফেলাইবো। হদ্দে আঁই 24 ঘন্টা, আঁই 24 ঘন্টা এজিদি ওয়াবি অলে লই যুদ্ধ গরন ফরে, মুনাজারা মুবাহাসা গরন ফরে। ও আরা দিন ভর ওয়াবি অলে মিছা কেস গইজ্জে দে। ফটিয়া ওয়াবি মাদ্রাসার হাছে, রেল স্টেশনর হাছে। 50 হাজারর মতো আলেম অইয়ে। বেয়াগ্গুনর উদ্দি সভাপতি আছিল দে ইমাম শেরে বাংলা রহমতুল্লাহ। ইসলামর সদকার উসিলায়, নায়েবে রসুলর উসিলায় আঁর গুনাহ মাফ গরি দিত আল্লাহ। ইবা হদ্দে শেরে বাংলা হুজুরর মাহফিলত্তুন একটা প্রাণীও হুজুরে উঠতো ন দে। তারা গুলি গরি মানুষ মাইজ্জে, তারা মিথ্যাবাদী, তারা নিজে নিজে তারার মাদ্রাসাত অউন লাগাই দিয়ে দে। হনো সুন্নি পাবলিক ন যায়। তই তারা বেয়াগ্গুন দেইক্কো না? এই তই শেরে বাংলা সাহেব কেবলা কাবা রহমতুল্লাহ আলাইহি তৎকালীন বুজুর্গ অলে, পীর অলে, আলেম অলরে সম্মান গইত্তো। যেন শ্রীকুটি সাহেব রহমতুল্লাহ আলাইহি কে হইয়ে, জামিয়া নিবাল্লাই বানাইয়ে বুলি হইতো না। মুহাদ্দিস শফিউর রহমান হাশেমী, আর দুই চাইরর হতা হইয়েরে ছাড়ি দির। হতা অসম্পূর্ণ থাইবো এতল্লাই। ফৈরাডর মানুষ অইলদে শেরে বাংলা হুজুরর 1 লম্বর সুন্নি সৈনিক। হলে এই ফৈরাডর মানুষ ইউন বেয়াগ্গুন কি? শেরে বাংলা হুজুরর ফইলা সুন্নি জামাতর বঁটা ইয়ান ফইলা এডে গাইজ্জে দে না ওয়া? হ্যাঁ। মদরস গরন মানে কি? কেন হন? তইলে এই মেখল ফৈরাডর মানুষ, রইপাড়ার মানুষ, ফতেপুরর মানুষ, বেয়াগ্গুন শেরে বাংলা হুজুরর সৈনিক, সুন্নি জামাতর। মুহাদ্দিস আল্লামা শফিউর রহমান হাশেমী, ইবা অইলদে হাশেমী সাহেব হুজুরর নানা। ইবা আন্দরকিল্লা শাহী জামে মসজিদর খতিব আছিল। এডে ইবার হুজরা আছিল। ইবার ছাত্র অলর মধ্যে মুহাদ্দিস ফুরকান সাহেব, তারা যিবা এহন জামিয়ার ঢাকদি যিবার খবর। মুহাদ্দিস ফুরকান সাহেব রহমতুল্লাহ আলাইহি। জামিয়ার ঢাকদি খবর, ইবা জামিয়াত ফরাইয়ে, হাদিস ফরাইয়ে দে। নঈমী সাহেব তারারেও ফরাইয়ে ইবা। ইবা সার গইল্লে আবার ইবা হন্নু? মুহাদ্দিস আল্লামা শফিউর রহমান হাশেমী রহমতুল্লাহ আলাইহি, যিবা হাশেমী সাহেব হুজুর কেবলা রহমতুল্লাহ আলাইহির নানা, নানা। তে ইবার হুজরাত ইবা বইয়ে। তো শেরে বাংলা সাহেব কেবলা কাবা রহমতুল্লাহ আলাইহি মাহফিলত যাইবার সমত আতিক্কে ইন্দি উঠে, ফত্তি ন। কারণ ইবার বেলায়েতর রাডার মেশিনর মধ্যে কেন হঅ, এডে গিয়ে তো কারণ আছে। ছট গরি যাইতে এডে ভিতর ঢুকি মুহাদ্দিস শফিউর রহমান হাশেমী রহমতুল্লাহ আলাইহি। অবু কার বাজান হত্তুন? তারা তো ইবা তো এক্কান ফালঙত বইয়ে। মুহাদ্দিস ফুরকান সাহেব তারা বেয়াগ্গুন নিচে বইয়ে। মুহাদ্দিস শফিউর রহমান হাশেমী ফালঙত্তুন ফাল দি লামিয়েরে শেরে বাংলা হুজুরর আতত চুম দি লই যাইয়েরে তান ফালঙর উঅরে বোয়াইয়ে। হদ্দে আঁর বাজিরে হনো খাদেমে চা বানাই ন খাবাইয়ো, আঁই নিজর আতে চা বানাই খাবাম। আল্লাহু আকবার। ইবা নিজর আতে চা বানাইয়েরে খাবাইয়ে। আর ওয়াবি অলদে এক্কান মকরু, এক্কান মুবাহ জিনিসরে মকরু তাহরিমি হইয়ে, ধূমপান, ওয়া, সিগারেট হন, ধূমপান গরন। ইবা অইলদে এক্কান মুবাহ জিনিস। মুবাহ ইয়ান হালালর দিকে যায়। মুবাহ, মুবাহ, মুবাহ অইলদে হালাল। মুবাহ অর্থাৎ হালাল। আর তারা হইতো চাদ্দে মকরু তাহরিমি। তো শেরে বাংলা হুজুর আগে সিগারেট ন খাইতো তো। যেত্তে ওয়াবি অলে এক্কান মুবাহ হালাল জিনিসরে হারাম হর, বাস, হদ্দে এহন সিগারেট আন। কেন? তো মুহাদ্দিস শফিউর রহমান হাশেমী কেন গইজ্জে, এক প্যাকেট সিগারেট, উগ্গা মাচিস আনিয়েরে আতত দি চা খাবাইয়ে। হদ্দে বাজান, এহন তশরিফ নঅর। হডে? মাহফিলত যারগই দে। এতক্ষণ হনো মৌলভী সাব ন মাতের, বেক্কুন ন মাতি বুয়ারি। ইবা যেত্তে গিয়ে, মুহাদ্দিস ফুরকান সাব উইট্টে। উডিয়েরে হদ্দে, হুজুর, আঁরা অনরে অলি মানি, কুতুব মানি, আবদাল মানি, শেরেবাংলা সাব হুজুর ইবা আঁরার ডইল্যা উগ্গা আলেম এরি, ইবারে দেইলে কা অনে এইল্যা গরন? হদ্দে হ্যাঁ। ও ফুত ফুরকান, শেরেবাংলা সাব হুজুর যুদি এই দেশত জন্মগ্রহণ ন গইত্তো, তোর ডইল্যা ফুরকানর, আঁর ডইল্যা সফিউর রহমানর ইমান ওয়াবি অলে হারি নিতো। আর এক্কান হতা শুন,